เหมือนบุญบันดาลได้พบพานผู้สาวเฒ่า อายุเจ้า 70 ปลายไฟยังแฮง งามส่ำเฒ่า สาวเจ้าปากแดงแดง ด็อกเตอร์ข่าว แค่ถือความเป็นสาวก็ผุดขึ้นมา หันอยากให้งัวอ้วนงัวฟรี งัวหีขึ้นไวตัว แต่ว่าเป็นผสมพันธุ์ หีขึ้นลองลงแล้ว สำหรับงัว ใผอยากได้ก็มาซื้อ โทรมาโลด ด็อกเตอร์ข่าว ข่าวเดียวเบิด อย่าลืมสั่ง ให้เห็นใจคนมีเมีย ผู้จอบลอยสิลงบ้าน รอบ่นานดอกเด้อน้อง เมียเผลอเจอกันใหม่คำเอ่ย เห็นใจคนมีเมีย เคลียร์ปัญหาทุกวัน จะแบ่งปันเวลาไปหาซ้ำไว้ เธอก็รู้ว่าพี่รูปหล่อเท่าไร เฝ้าห่วงใยอยู่ทุกวันเวลา สวัสดีครับแม่ป้า คุณลุง อาวอา น้าบ่าว พ่อตู้ แม่ส้น จุมกระแม่เอาบองโปรนน้ำนะครับ มื้อนี้พามาเบิ่งนะครับ บรรยากาศ เอางัวเลี้ยงกันแท้ไว้ พามาเปิดราคานะครับพี่ โอ้ เอกสารหลายแฮง พามาเปิดราคางัวหน้าท่งนะครับ หม่องเก่านะครับ ที่เคยมาเที่ยวก่อนนะครับ เปิดราคาแล้วบ่คู่กัน เลยมาเปิดให้อีกนะครับ มื้อนั้นเปิดห้าโต บ่คู่กัน บ่คู่กันนี่คือมันบ่พอ ก็เลยมาเปิดเพิ่มนะครับ อีกเจ็ดโต ท้องทุกโตนะครับ มีใบหลอด เดี๋ยวมาเบิ่งรายละเอียดกันนะครับว่ามีหยังแหน่ ไปเลยครับ เปิดราคางัวคือเก่านะครับ หม่องเก่า มาพูดคุยกับน้องโบคือเก่านะครับ สวัสดีครับน้องโบ สวัสดีค่ะ มาจักโตครับมื้อนี้ เจ็ดโตค่ะมื้อนี้ โอ้ ห้าโตก่อนแม่นี่เบิดแล้วบ่ เบิดค่ะ บ่คู่กันบ่ แม่นค่ะ ลดให้เขาแหน่อยู่บ่ล่ะ ลดค่ะ ลดไปส่งฮอดไสแหน่ ห้าโต โอ้ ส่งฮอดสกลค่ะ สกลนคร แม่น ห่วย คือบ่เอาอันสิ้นหลอดมานำเนี่ย ฮอดสกลนครนะครับ ขอบคุณ FC นำนะครับ ที่ซอยอุดหนุนงัวเพิ่นนะครับ แต่ว่าเพิ่นมีอีกนี่ ขนมาทั้งพี่ทั้งน้องนะครับ โทรมาหลายค่ะ บ่ ค่ะ โทรมาหลายบ่คู่กัน เดี๋ยวเปิดเพิ่มให้อีกนะครับ เจ็ดโต เอา มีรายละเอียดจังไดแหน่นะครับ ไปเบิ่งตัวแรกเลยนี่นะครับ ยืนโชว์กล้ามดากอยู่นี่ แม่สาวท้องแรก สีโบดดีนะครับ โบดแฮงเด้อ เบิ่ง ขาดำ โตดำ สีออกอันในบักตาลนะ เปิดเท่าไหร่น้องโบ เปิด 78 ค่ะ 78 ท้องจักเดือน ท้องจะเข้า 8 เดือนแล้วนะคะ ประกันท้อง 8 เดือน ใส่ใบหลอดยังครับ ผสมโรเบิร์ตค่ะ ใส่โรเบิร์ตนะครับ ค่ะ 8 เดือน 9 เดือน 10 เดือน อีก 2 เดือนนะครับ ออก ผู้ใดหาแม่สาวสีนี่อยู่นะครับ โบดลูกกระทบ กระทบบราซิลมานะครับ กระทบนี่คือมีเสื้อมีเหล่าบราซิลนะครับ เพราะว่ามันได้หูมา เอา ลักษณะงัวนะครับ มีหนอกน้อยๆ คุ้นเชื่อง จับได้ ค่ะ จับได้ บายได้ ครับ ค่ะ สูงราวๆ 140 บวก ค่ะ 148 ค่ะ ส่วนบวกหลายพร้อมนะครับ 148 ค่ะ หนอกน้อยๆ นะครับ สะดืองามพอดีเลยนะครับ และที่สำคัญนะครับ นมดำ โบดครบเครื่องค่ะตัวนี้ โบดครบเครื่อง นมดำ เครื่องดำ บ่ดำแต่เครื่องครับ ดำฮอดดาก ดำเบิดนะครับ หางใหญ่สมบูรณ์ดี ค่ะ มักต่อเอาเด้อนะครับ ราคาเพิ่นกะมีไว้ฮ้อง ราคาจริงอาจจะบ่ประมาณนี้นะครับ คุยเอานะครับ ส่งฟรีทั่วอีสานคือเก่า สมบูรณ์เด้อนะครับ เพราะว่างัวหน้าคอก สังเกตความสมบูรณ์เนื้อโต สีงามนะครับ คุ้นเชื่อง เอาแม่ที่สองนะครับ ไล่ไป นี่ แดงเด้อนะครับ ตัวนี้ ท้องใหญ่แฮง จักเดือนน้องโบ ท้อง 7 เดือนแล้วค่ะตัวนี้ 7 เดือนคือกัน ค่ะ น้อยกว่าตัวนั้นเดือนหนึ่ง ประมาณ 7 เดือนประกันท้อง ใส่หลอดคือเก่า แม่นค่ะ ผสม KF31 ค่ะตัวนี้ KF31 นะครับ ค่ะ มีใบมีหลอดครบค่ะ ลูกที่สองในท้องเนาะ จ้ะ สองในท้องนะครับ สูง 140 ค่ะ 140 ความสูง สะดือนะครับ ยาว อ่างใหญ่ดี ขาใหญ่นะครับ มักบ่ตัวนี้ ไทยกลางนะครับ ถ้ากระทบก็เกือบเบิดแล้วนะครับ เกือบเป็นบราห์มัน 100 แล้วนะครับ โครงสร้างดีครับ หาง แข้ง ขา เครื่อง นุ่ม นุ่มสีบ่มีติ่ง เปิดเท่าไหร่น้องโบ ลืมถาม เปิด 65 ค่ะตัวนี้ 65 เด้อนะครับ ตัวนี้ ค่ะ ประกันท้อง ค่ะ มักแม่สาว โบดตัวผุ่นเด้อนะครับ ไล่มาตัวนี้ก็ผ่านลูกหนึ่งลูกสองในท้องประกันคือกัน ติดโบดหลายอันนะครับ หู คอ ขา เครื่อง หางยาว โคนหางดี ตำหนิบ่มีดอกนะครับ ค่ะ รับประกันค่ะ มักบ่ อ่างใหญ่ๆ ไล่มาอีกตัวที่สามนะครับ เหลื่อมๆ กำลังถืกแดด สูงแท้ตัวนี้ สูงเท่าใดน้องโบ สูง 145 ค่ะ ท้องบ่ ท้อง 4 เดือนแล้วค่ะ ประกันให้ ค่ะ รับประกันค่ะ ใบหยังครับ ผสมฮิวโก้ค่ะ ฮิวโก้เด้อนะครับ ประกัน 4 เดือน ค่ะ ตัวที่สองในท้อง แม่นค่ะ สองในท้องนะครับ สูงเนาะตัวนี้ ค่ะ สูง 145 ค่ะตัวนี้ สูง เบิ่งทรงเป็นสูงนะครับ สะดือใหญ่ยาวเด้อนะครับ สองในท้อง มักบ่ เปิดเท่าใดราคา 65,000 คือกันค่ะ 65 ส่ำตัวนั้นนะครับ แม่นค่ะ ท้องก็ไล่เลี่ยกัน ลูกตัวที่สองคือกัน เอา ซื้อสองตัวลดได้หลาย ค่ะ ส่งฟรีทั่วอีสานนะครับ ตัวนี้ติดโบดค่อนข้างจะหลายเลยนะครับ สีมันเข้ม ค่ะ หน้าตา หู ขา เครื่อง รวมไปถึงสีเนื้อตัวนำนะครับ เข้ม แดงเข้ม ใจลูกเข้มนะครับ มักบ่ ให้เบิ่งถ่ายจักหน่อยหนึ่งเอา กกหางใหญ่นะครับ แต่หางบ่ถึงว่ายาวแฮงนะครับ อาจจะขาด มีการขาด ขาใหญ่ทรงดี เอามักกะพิจารณานะครับ 65 ราคาคุยเอา ส่งฟรีทั่วอีสานนะครับ ไหลมาตัวที่สี่นะครับ ตัวนี้ ลูกกระทบ ท้องแรกบ่ คือสีสดๆ แม่นค่ะ แม่สาวท้องแรก จักเดือนน้องโบ สูง 150 ค่ะตัวนี้ สูงไป 150 เด้อนะครับ แม่นค่ะ ท้อง 2 เดือนกว่าละค่ะ 2 เดือนกว่า หน้ายาวๆ จักหน่อยนะครับ กระทบยังหลายอยู่ โครงสร้างใหญ่นะครับ หนอกมี หน้ายาว ยังได้กระทบหลายอยู่นะครับ ตัวนี้ สะดืองาม แผงงาม หางครับ เครื่องดำ หางก็ยาวดีอยู่นะครับ ได้ทรงสูง สาวท้องแรก เขาก็ได้ 2 เดือน ผสมหยังน้องโบ ผสมช็อกโกแลตค่ะ ช็อกโกแลต 2 เดือนนะครับ พวกนี้มันจะเป็นงัวโครงสร้างใหญ่นะครับ เป็นงัวกระทบใหญ่ ตัวใหญ่แต่ว่าเพิ่งเป็นสัตว์นะครับ เพราะว่าโครงสร้างมันยังบ่ถึง ค่ะ มักบ่ สีนี้นะครับ เล็บเล็บงามดีทุกตัวอยู่นะครับ บ่มีตำหนิดอก ประกันให้ ค่ะ เปิด 72 ค่ะตอน ราคา 72 เด้อนะครับ ตัวนี้ ต่อรองได้ค่ะ ไหลมาอีกนะครับ ตัวที่ห้า แม่สาวเนาะ หรือผ่านลูกล่ะ ผ่านลูกหนึ่งค่ะ เบิ่งนุ่ม ผ่านลูกหนึ่งมาแล้วนะครับ หน้าตา ตาเขอยู่บ่ บ่นะครับ บ่ตาเข เปิดเท่าใดน้องโบ เปิด 58,000 ค่ะ 58 นะครับ ตัวนี้ สูง 130 เท่าใด สูง 137 ค่ะ 37 สะดือครับ ขาใหญ่ เครื่องดำ เอา โคนหางใหญ่ดีอยู่นะครับ ผ่านลูกหนึ่งเด้อ สองในท้อง ประกันจักเดือนอยู่บ่ 3 เดือนค่ะ เพิ่งผสมมา 3 เดือนนะครับ KF31 ค่ะ ตรวจแล้วบ่ ประกันแล้วบ่ซ้ำนี่ ประกันแล้วค่ะ ตรวจท้องเรียบร้อยค่ะ ตรวจท้องประกันเรียบร้อยเด้อนะครับ KF31 เปิด 50 เท่าใดเนาะ 58 ค่ะ เปิด 58 นะครับ มักบ่ คุณเชื่องจับได้เด้อนะครับ จับได้บายได้ ติดลายติดด่างหน่อยๆ ค่ะ บ่หลาย ถือว่างามอยู่นะครับ ประกันท้องให้ KF31 อีกตัวหนึ่งครับ ไหลมาพี้ ตัวที่หก ด่างๆ จักหน่อย ท้องใหญ่ๆ นี่ สูง 135 6 เท่าใดน้องโบ ร้อยเท่าใด สูง 137 ค่ะ 37 นะครับ ใหญ่แฮงเด้อนะครับ ท้อง เครื่องดำ ท้องสิเข้า 8 เดือนแล้วค่ะตัวนี้ จะ 8 เดือนแล้ว ใบหยังน้องโบ มาทาดอร์ค่ะ มาทาดอร์ เปิดราคาไปเท่าใด 55,000 ค่ะ 55 นะครับ ตัวนี้ ไล่ลงมา ต่ำลงมานะครับ มักบ่ หน้าตา สองในท้องเนาะ แม่นค่ะ ลูกที่สองในท้องนะครับ ประกันท้อง รับประกัน ประกันท้อง ม่าน ทุกโตค่ะ มื้อนี้ ประกันทุกอย่าง แม่นค่ะ งามอยู่เด้อนะครับ ไผหาอยู่ทรงนี้ มีใบมีหลอดครบค่ะ เอกสารครบ แม่นค่ะ สีด่างหน่อยๆ เด้อนะครับ ด่างอยู่ขาหน้านั่นละ ท้อง แล้วก็มีแป้วอยู่ท้องหน่อยหนึ่ง บ่น่าสิมีปัญหา ถ้าผู้ใดบ่ตีเรื่องสี อีกตัวหนึ่งครับ สุดท้ายนี่ อีเขาตู้นี่ ติดโบสถ์คือกัน มันมีแพนด้า ตาดำนะครับ หูดำ บราห์มันเลยตัวนี้ ท้อง 4 เดือนกว่าแล้วค่ะตัวนี้ บ่กระทบ ท้องหยังน้องโบ ท้องกับ SS 568 ค่ะ ประกัน รับประกันท้องคือกันค่ะตัวนี้ ลูกที่สองบ่ หรือลูกแรก แม่นค่ะ ลูกที่สองค่ะ สองนะครับ ในท้อง ประกันท้องนะครับ ใบหลอดมี เนื้อโต 130 ประมาณเท่าใดครับ สูง 140 ค่ะตัวนี้ ถึง 104 เลยนะครับ เพิ่นวัดแล้วเด้อนะครับ ผมกะเอา ท้อง 4 เดือน 140 นะครับ ค่ะ เครื่องดำหางยาวฮอดพื้นเลย กกหางใหญ่ ดำเทิงเครื่อง ดำเทิงงิ้มดาก โอ้ย มันนั่งเบิ่งอีกครับ ดำเทิงหาง ดำเทิงเครื่อง ดำเทิงงิ้มดากนะครับ ดำเบิดคอขา เปิดเท่าไหร่น้องโบตัวนี้ 55 คือกันค่ะตัวนี้ 55 นะครับ มีสองตัวเด้อ ผ่านลูกหนึ่งมาทั้งสอง ตัวใดท้องแก่กว่ากัน ตัวนี้ 4 เดือนกว่าค่ะ ตัวนี้ 4 เดือนกว่า ตัวนี้ 8 เดือนค่ะ ตัวนั้น 8 เดือนนะครับ ราคาส่ำกัน แต่โครงสร้างตัวนี้จะใหญ่กว่าน้อยหนึ่งนะครับ แม่นค่ะ หนากว่า ได้ความหนากว่า ตัวนั้นจะบางนิดนึงนะครับ แต่ว่าทั้งพี่บ่หันประกันท้องครับตัวนี้ บ่ขึ้นเด้อ เป็นแม่เปรียว แยกลูก แต่ลูกบ่ยอมแยกแม่ มันจืดก็เอาอันนี้มาปูซะบ่ ก็ยังว่าฟังเสียงอีสาน มื้อนั้นปูสาด มื้อนี้ปูแค่ ปานนั้นว่าอยู่นี่ ใช้ละอาหารเสริมเบิดแล้วบ่ โอ้ ยำอยู่นะครับ อาหารเสริม ผู้ใดสนใจอาหารเสริม ติดต่อแม่เพิ่นได้เด้อนะครับ ขายคำจักบาท คำละห้า อู้ย คำละห้า บ่เป็นตะรวย นี่แหละครับ มีทั้งหมดเจ็ดโตเด้อนะครับ พุ้น แดงจึ่งขึ่งเลี้ยงในสายนะครับ พุ้น โอ้ เห็นงัวจั่งซี้กะ คันเป็นงัวเจ้าของกะ ป๊าดโธ่ หาหญ้าใส่มันกิน ใช่หัว มีแต่โตงามเด้อนะครับ ไทยกลาง ไทยใหญ่ ประกันท้อง ทุกโตค่ะ ทุกโต ตัวน้อยๆ กับประกัน 2 เดือน 3 เดือนกับประกันบ่ แม่นค่ะ น้องโบประกันให้เบิดเลยเด้อนะครับ ประกันท้องทุกโต บ่ท้องกะคุยกันนะครับ ถ้ามันบ่ท้องอีหลีนะครับ เฮ็ดจั่งใดบ่ท้องอีหลี คืนได้ค่ะ นั่น คืนได้พร้อมนะครับ ค่ะ เอา มั่นใจ ถ้าบ่ท้องนะครับ คืนได้ หรือถ้าบ่คืนกะคุยกันเรื่องราคา สิสมให้ใหม่ หรือสิ ค่ะ ขอจั่งใดกะคุยกันเอาเนาะน้องโบ แม่นค่ะ คุยกันได้ทุกกรณี แต่หลักๆ คือประกันท้องทุกโต แม่นค่ะ ในกรณีที่มันบ่ท้องกะค่อยคุยกัน ค่ะ เนาะ มันมีที่มันท้องอ่อนๆ อยู่ 2 เดือนบ่ แม่นค่ะ ตัวเดียวนะครับ ตัวนั้นเนาะ ตัวใดคือท้องอ่อน 2 เดือนกว่า มีตัวนี้นะครับ ที่มัน 2 เดือนกว่า แต่ตัวอื่นกะผ่านเบิดแล้ว 3 เดือนแล้วก็ตรวจท้องแล้วนะครับ พวกท้องแก่นั่นผ่านแน่นอน มีตัวนี้นะครับ ที่ได้ท้องไป 2 เดือนนะครับ แม่สาวท้องแรกนี่ ตัวนี้นะครับ แต่ว่าเพิ่นประกันให้เด้อ ถ้ามีปัญหาเกี่ยวกับเรื่องบ่ท้องบ่หยังนะครับ คืนงัวได้ ค่ะ มั่นใจเลยนะครับ คืนงัวได้ หรือว่าสิคุยกันว่าผสมให้ใหม่ จ่ายค่าผสม หรือว่าลดราคาหรือหยังก็คุยรายละเอียดกันใหม่เนาะน้องโบเนาะ จ้ะ ได้เบิดนะครับ ได้ค่ะ ขายด้วยความตรงไปตรงมา ค่ะ เบิดแล้วบ่เดี๋ยวนี้ บัดนี้ ถ้าเขาอยากได้อีก สิไปหาใส่มาอีก เบิดคอกเอาเด้อนะครับ ค่ะ สิได้เซาเกี่ยวหญ้าแล้วล่ะ เอา พี่น้องอยากได้งัวเด้อนะครับ ก็อย่าลืมพิจารณา มักตัวใดก็ลองโทรต่อราคาเบิ่ง ราคาที่เว้าให้ฟังก็แค่เป็น ราคาฮ้องค่ะ ราคาฮ้องเนาะน้องโบเนาะ แม่น ราคาฮ้อง เรื่องราคาส่งหรือว่าราคาจริงก็คุยกันเอานะครับ ค่ะ ขายได้เพิ่นขายนะครับ เบอร์โทรก็ใส่มาน้องโบ 082 627 3163 ค่ะ ครับผม หรือว่าสิทักไปทางเฟซบุ๊กก็ได้เนาะ ค่ะ ที่แปะให้นั่นน่ะนะครับ ทักข้อความไปได้ มีทั้งเบิดเจ็ดโต ท้องล้วน ประกันล้วนนะครับ ค่ะ งามทุกโตอยู่นะครับ งัวเพิ่น มีหยังฝากเพิ่มเติมน้องโบ บ่มีค่ะ บ่มีบ่ บ่มี มีปัญหาเกี่ยวกับเรื่องของงัวนะครับ น้ำนมน้อย สมบ่ติด จ่อย เป็นโรค หรือว่าเฮาอยากจะบำรุงงัวเฮานะครับ งัวควาย คือสัตว์เลี้ยงที่เจ้าต้องดูแล ฝากไว้นำนะครับ ด็อกเตอร์ข่าวนี่ ซอยซื้อแน่นะครับ ได้ขายบ่เนาะ โอ้ คือบ่เนาะ เอาเซา เซา เซา บ่ได้